హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 2 భగవద్గీత క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమోం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో हरे कृष्ण प्रभु जी प्रणाम. హరే కృష్ణ. సో భగవద్గీత లెవెల్ 2 ఈ క్లాసులలో మనము 3 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. సో ఈరోజు 4వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతూ ఉన్నటువంటి హరే కృష్ణ. సో ఏవైతే అంశాలు మనం చూస్తూ ఉన్నామో అవి అన్నీ కూడా ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా చూసేటువంటి అంశాలు. సో మనము 3వ అధ్యాయమైనటువంటి కర్మయోగము. సో మరి ఆ 3వ అధ్యాయం కర్మయోగం ప్రారంభంలో అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉంటాడు, మరి జ్ఞానం మంచిదైతే ఎందుకయ్యా మరి ఈ ఘోరమైనటువంటి యుద్ధంలో నన్ను వినియోగింప కోరుతూ ఉన్నావు అని అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతాడు. అప్పుడు ఈ 3వ అధ్యాయంలో కర్మయోగాన్ని గురించి ఆయన బోధించినటువంటి అంశాలను మనము చూసినటువంటివి. ఎందుకంటే ఈ జగత్తంతా కూడా కర్మల వల్లనే నడుస్తూ ఉంది అని, కర్మను విడిచిపెట్టడం అనేది ఎవరికి కూడా సాధ్యం కాదు అని, మరి ఆ కర్మలను సమర్పణ భావంతో కర్తవ్యాన్ని చేయడము ఎందుకంటే చేయాలి అని చెప్తారు. ఎందుకంటే ఈ శరీరం ఉన్నంత వరకు మనిషి కర్మరహితుడుగా కావడం అనేటువంటిది అసంభవం అవుతుంది కనుక ఆ విధంగా కాకపోతే చేసే కర్మలను తదుపరి ఫలాపేక్ష రహితంగా ఫలాసక్తి లేకుండా కర్మలు చేయాలి
అలా చేసినటువంటి కర్తవ్యమే నిజమైనటువంటి యోగంగా చెప్పబడుతుంది. ఎందుకంటే మరి కర్మ చేయడము పాపం కాదని, ఫలానికి బంధించుకోవడమే పాపం అని చెప్తూ ఉంటుంటారు. సో దానికి ఉదాహరణగా జనక మహారాజు గురించి, మరి ఇతర మహర్షులు వాళ్ళంతా కూడా మార్గదర్శకులుగా ఉన్నటువంటి అంశాలు. సాధారణంగా మరి ఈ గుణాలే మనల్ని కర్మ కోసం ప్రేరేపిస్తూ ఉంటాయి అని, మన స్వభావాన్ని అనుసరించి మనం కర్మలు చేస్తూ ఉంటాము అనేటువంటిది మరి నిజానికి ఆ కర్తృత్వ భావనమే అహంకారంగా చెప్తూ ఉన్నటువంటిది. మరి కర్మలు చేయకపోవడం అనేది ధర్మ వ్యతిరేకము అవుతుంది అని చెప్తారు. అందుకే కర్మలను తప్పకుండా ఆచరించాలి, కాకపోతే అవి యజ్ఞ భావనలో చేయాలి. ప్రతి కర్మను కూడా భగవంతునికి సమర్పించి చేస్తే అది బంధనం లేకుండా యజ్ఞంగా అవుతూ ఉంటుంది అని చెప్తుంటారు. మరి అలా భగవత్ సంబంధం లేకుండా తినేటువంటి వాడు పాపాన్నే భుజిస్తూ ఉన్నాడు అని చెప్పబడింది. మరి బాహ్య ఇంద్రియాలను నియంత్రించి బుద్ధిని మనసును బుద్ధిని శుద్ధి చేసుకొని భగవంతుని కోసం సేవ చేయాలి అనేటువంటిది మనకి ఆ 3వ అధ్యాయంలో చూసినటువంటి అంశాలు. సో ఇక ఈరోజు మనము 4వ అధ్యాయమైనటువంటి ఈ దీనిలో మొదటి శ్లోకం. సాధారణంగా ఈ 4వ అధ్యాయం మనకి ముఖ్యంగా 3వ అధ్యాయంలో కర్మ చేయాలి, తప్పక కర్మలు చేయాలని, కాకపోతే ఫలాపేక్ష లేకుండా కర్తవ్య భావంతో చేయాలి అని బోధించినటువంటి. సో మరి ఇంకా అర్జునుడికి అడుగుతాడు కదా లాస్ట్లో, ఎందుకు మనిషి ఇది తప్పు అని తెలిసినా చేస్తున్నాడు అంటే నిష్కామ కర్మ ఎలా సాధ్యమవుతుంది, మరి ఎవరు ఈ విషయాన్ని చెప్పారు అనేటువంటిది ఇంకా సందేహం. దానికి ఆయన మరి ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, ఆ జ్ఞానం యొక్క విధానాన్ని, ప్రాముఖ్యతని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిదిగా చూస్తాము. సో కనుకనే మనము ఈ అధ్యాయం ప్రారంభంలోనే అర్జునుడు ఉండేటువంటి సందేహాన్ని అనుసరించి కృష్ణ భగవానుడు మరి 3వ అధ్యాయంలో కర్మలు చేయమని చెప్పినటువంటిది. మరి ఈ 4వ అధ్యాయంలో ఆ కర్మలను జ్ఞానంతోనూ యజ్ఞభావంతోనూ అహంకార రహితంగా ఎలా చేయాలో చెప్పబడేటువంటిది మనకి ఈ 3వ అధ్యాయం నుండి 4వ అధ్యాయానికి ఉన్నటువంటి సంబంధాన్ని చూస్తాం. సో ఆ విధంగా మరి ఇంకా చెప్తూ ఉన్నారు శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో చెప్తూ ఉన్నటువంటి అంశాన్ని మనము ఇక్కడ చూడవచ్చు. సో ఈ అధ్యాయంలోని మొదటి శ్లోకం. శ్రీ భగవానువాచ ఇమం వివస్వతే యోగం ప్రోక్తా వానమవ్యయం వివస్వాన్మనవే ప్రాహ మనురిక్ష్వాకవే బ్రవీత్. సో దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు పలుకుతూ ఉన్నాడు. ఎందుకంటే నిష్కామ కర్మరహితమైనటువంటి జ్ఞానాన్ని ఎవరు చెప్పారు, ఎవరు ఉపదేశించారు అనేటువంటి విషయాన్ని, అంటే ఈ దివ్య జ్ఞానము, ఈ గుప్తమైనటువంటి జ్ఞానము యొక్క మూలాలను మనకి ఈ శ్లోకంలో, అంటే ఈ అధ్యాయంలో చెప్తూ ఉంది. ముఖ్యంగా ఈ శ్లోకంలో దివ్య జ్ఞానం యొక్క చరిత్ర ఎక్కడ ఎలా ప్రారంభమైంది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. సో దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నారు అర్జునుడితో, ఓ అర్జున, నశింపు లేనటువంటి అంటే నాశనం లేనటువంటి యోగ శాస్త్రమును నేను సూర్యుడు
వివస్వానుడికి ఉపదేశించాను. సూర్యదేవుడైనటువంటి వివస్వానుడికి నేను ఈ నాశనం లేనటువంటి, నశింపు లేనటువంటి యోగ శాస్త్రాన్ని నేను మొదట వివస్వానుడికి, సూర్యదేవుడైనటువంటి వివస్వానుడికి బోధించాను అంటూ చెప్తూ ఉన్నారు. అయితే ఆ వివస్వానుడు దానిని మానవ జాతి తండ్రి అయినటువంటి మనువుకు ఉపదేశించగా, మనువు తిరిగి దానిని ఇక్ష్వాక రాజుకు ఉపదేశించాడు అంటూ ఈ శ్లోకం యొక్క భావం చెప్తున్నారు. అంటే ముఖ్యంగా మనకి అతి ప్రాచీన కాలము నుండి భగవద్గీత యొక్క, అంటే ఈ దివ్య జ్ఞానం యొక్క చరిత్ర ఇక్కడ మనకి తెలుస్తూ ఉన్నటువంటిది. అది సూర్యలోకం నుండి మొదలుకొని మనకి ఈ మానవాళికి అందించబడినటువంటి విషయాన్ని చూస్తూ ఉన్నటువంటిది. ఎందుకంటే సకల లోకాలలో ఉండేటువంటి రాజులందరూ కూడా ప్రజల రక్షణార్థమే ప్రత్యేకించి ఉద్దేశించబడ్డారు అని చెప్తారు. అందుకే పౌరులను పరిపాలించడానికి కానీ, మరి కామబంధనం నుండి రక్షించుకోవడానికి కానీ రాజవంశులు భగవద్గీతను తప్పక అర్థం చేసుకోవాలి అని చెప్తూ ఉంటారు. సో కాబట్టి మరి ఈ యుగంలో మనకి సూర్యదేవుడు వివస్వానుడని తెలియబడేటువంటి వాడు. ఎందుకంటే సూర్యుడే ఆ గ్రహమండలంలోని సకల గ్రహాలకు మూలముగా చెప్పబడుతూ ఉన్నటువంటి, మరి అటువంటి ఆ సూర్యుడు కూడా ఆ భగవంతుని నుండే మరి మనకి అందించబడుతూ ఉన్నటువంటి. సో కాబట్టి భగవంతునితో సంబంధం ఉన్నటువంటి ఈ శాస్త్రము మనకి త్రేతాయుగ ప్రారంభంలో వివస్వానుని చేత మనువుకి చెప్పబడింది. మనువు మానవుల పిత అయినటువంటి వాడు కాబట్టి దానిని తన పుత్రుడు, భూలోకానికి రాజు అయినటువంటి శ్రీరామచంద్రుడు అవతరించినటువంటి రఘువంశంలో నీ పితరుడు అయినటువంటి ఇక్ష్వాక మహారాజుకు చెప్పాడు అని చెప్తారు. అంటే కాబట్టి దీన్ని బట్టి మనకి ఏమర్థమవుతుంది, భగవద్గీత ఈ దివ్య జ్ఞానము ఎప్పటి నుండో ఇక్ష్వాక మహారాజు కాలం నుండే ఉంది అని చెప్పుకోవచ్చు మనం. అయితే మనకి మరి ఈ యుగాలలో 4 యుగ చక్రాలు ఉండేవి. సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము. మరి కలియుగములో ఉన్నటువంటిది మనము ఈ కలియుగంలో ఇప్పటి వరకు దాదాపుగా 5127-28 సంవత్సరాలు పూర్తి అయినట్లుగా చెప్పుకోవచ్చు. మరి వాస్తవానికి కలియుగము 4,32,000 సంవత్సరాలు నిడివిని కలిగి ఉన్నటువంటి ఈ కలియుగం. సో అందులో సుమారుగా 5,000 సంవత్సరాలు మాత్రమే గడిచిపోయి ఉన్నటువంటిది. అలాగే దీనికి ముందు ద్వాపర యుగము ఈ కలియుగానికి 2 రెట్లు ఉంటుంది. అంటే 4,32,000 ఇంటూ 2 అంటే 8,64,000 సంవత్సరాలుగా ఉన్నటువంటిది ద్వాపర యుగం. దానికి ముందు త్రేతాయుగం, అది మనకి ఈ కలియుగం కాలానికి 3 రెట్లు. కలియుగం అంతా 4,32,000 సంవత్సరాలు. సో కనుక దానికి 3 రెట్లు ఆ త్రేతాయుగం ఉంటుంది. అలాగే 4 రెట్లు సత్యయుగం ఉంటూ ఉంటుంది. సో ఈ విధంగా మరి భూలోకానికి అంటే మనువు భగవద్గీతను తన శిష్యుడు, పుత్రుడు, ఈ భూలోక రాజు అయినటువంటి ఇక్ష్వాక మహారాజుకి మరి చెప్పినటువంటిది. కనుక ప్రస్తుత మనువు యొక్క వయసు చెప్పినట్లయితే మనకి 30,53,00,000 సంవత్సరాలుగా గణించబడుతుంది. అందులో మరి ఆల్రెడీ మనకి 12,04,00,000 సంవత్సరాలు గడిచిపోయినటువంటి. మరి మనువు పుట్టక ముందే దీనిని సూర్య దేవుడికి చెప్పానని చెప్తున్నారు కదా.
సో అంతకు ముందు నుండే మరి గీత మనకి ఉన్నటువంటి, అంటే సింపుల్గా చెప్పుకున్న 12,04,00,000 సంవత్సరాలకు పూర్వము నుండే గీత ఉన్నటువంటిదిగా మనము భావించవచ్చు. సో ఇంకా చెప్తున్నారు, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరంతప. సో మనకి ఇంకా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి ఈ అంశాన్ని మనం చూసినట్లయితే ఆయన చెప్తున్నారు ఇక్కడ, ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరంతప. సో ఇక్కడ పరంతప అని సంబోధించబడింది. శ్రీకృష్ణ భగవానులు వారు అర్జున్ని ఆ విధంగా సంబోధిస్తూ ఉన్నారు. అంటే పరంతప అంటే శత్రువులను తప్పింప చేసేవాడా, శత్రువులను జయించేవాడా అనేటువంటి మీనింగ్ వస్తుంది పరంతప. సో కాబట్టి ఇక్కడ అర్జునుడు పరంతపుడుగా సంబోధించబడినటువంటి వాడు. అంటే ఈ శత్రువులను జయించే వాడా ఓ అర్జున, ఈ దివ్య జ్ఞానము అంటే ఈ సర్వోత్కృష్టమైనటువంటి శాస్త్రము ఆ విధంగా మరి గురు శిష్య పరంపర ద్వారా స్వీకరించబడినది. రాజర్షులు దానిని ఆ విధంగా అర్థం చేసుకున్నారు. కానీ కాలక్రమంలో ఆ పరంపర విచ్ఛిన్నమైనది, కనెక్షన్ తెగిపోయింది అని చెప్తున్నారు. సో కనుక ఆ కనెక్షన్ ని తిరిగి పునరుద్ధరించుకోవాలి. అంతే కదా, మనం వైర్లు ఛార్జింగ్ పెట్టినా ఏది చేసినా కనెక్షన్ ఉంటేనే, కనెక్షన్ ఎక్కడ తెగిపోయింది అనుకోండి, యువతలే అంత ఉన్నా యువతలు మనకి వెళ్ళగలరు. సో మరి భగవంతుడితో మనకు ఉన్నటువంటి ఆ కనెక్షన్, సో అది మారిపోయినట్లుగా చెప్పబడుతూ ఉంది. సో అందుకే ఇక్కడ చెప్తున్నారు, కానీ కాలక్రమంలో ఆ పరంపర విచ్ఛిన్నమైనది, అందుకే ఈ యోగము నశించినట్లుగా అనిపిస్తూ ఉంది అంటూ శ్రీకృష్ణ భగవానుల వారు, ఎందుకంటే ప్రజలను పాలించడంలో భగవద్గీత యొక్క ఉద్దేశాన్ని రాజర్షులు నేర్చుకోవలసి ఉంటుంది అనేది మనకి గీత ఇక్కడ బోధిస్తూ ఉన్నటువంటి అంశం. సో అయితే ఇక్కడ గురు శిష్య పరంపర విచ్ఛిన్నమైనది కనుక మరొక పరంపరని ఇక్కడ శ్రీకృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నారు. అదే నేరుగా ఆ ప్రామాణికుడైనటువంటి కృష్ణ భగవానులే, జగద్గురు అయినటువంటి శ్రీకృష్ణుడే మరలా అర్జునుడి ద్వారా ద్వాపర యుగాంతంలో మరి మానవాళికి సర్వశ్రేష్టమైనటువంటి దివ్య జ్ఞానాన్ని, ఉపనిషత్తుల సారమైనటువంటి భగవద్గీతను ఇచ్చినటువంటి. సో మనము ఇప్పుడే నెక్స్ట్ గీతా జయంతి చూస్తాము, December 1. మరి ఎక్కడా కూడా ఇంతగా ఒక పుస్తకానికి, అంటే రచించబడినటువంటి దానికి భగవంతుడు నువ్వు ముఖతా వచ్చినటువంటి మాటలకు సంబంధించినటువంటి వాటికి మరి ఇన్ని వేల సంవత్సరాలైనా ఇంకా ప్రాచుర్యంలో ఉండి ఇంకా దానికి బర్త్డే జరుపుతాం, గీతా జయంతి జరుపుతూ ఉన్నాం. అది కదా ఈ మానవాళికి గీత ద్వారా అందిస్తూ ఉన్నటువంటి అంశం, సర్వ ఉపనిషత్తుల సారమైనటువంటి గీత. సో మనకి ఈ దివ్య జ్ఞానము దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారి నుండి మానవ జాతి పిత అయినటువంటి సూర్యదేవుడికి అందించబడింది. ఆ సూర్యదేవుడి నుండి మానవ జాతి పిత అయినటువంటి మనువుకు, మనువు నుండి ఇక్షాక వంశ రాజు అయినటువంటి శ్రీరామచంద్రుడు వంశంలో ఉన్నటువంటి ఈయనకి అందించబడినది అని చెప్పబడుతుంది. తదుపరి కాలక్రమంలో ఆ యోగము నశించినట్లుగా అనిపించడం వల్ల తిరిగి దాని యొక్క కనెక్టివిటీని పునరుద్ధరించడానికి శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి
ఈ గీతోపదేశం చేస్తూ ఉన్నటువంటిది మనము చూస్తూ ఉన్నటువంటి అంశాలు ఇక్కడ. సో మరి భగవంతుడితో సంబంధాన్ని తెలియచేసేటువంటి 4 సాంప్రదాయాలు మనకి ఉన్నవి అని చెప్పబడుతూ ఉంటుంటాయి. ఆ సాంప్రదాయాలలో 4 సాంప్రదాయాల్లో కూడా కృష్ణ ఆ గురు పరంపరలో మనకి భగవంతుడితో సంబంధాన్ని తెలిపేవి బ్రహ్మ సాంప్రదాయము, లక్ష్మీ సాంప్రదాయము లేదా శ్రీ సాంప్రదాయము, రుద్ర సాంప్రదాయము మరియు కుమార సాంప్రదాయం. సో బ్రహ్మ సాంప్రదాయంలో మనకి మధ్వాచార్యులు ప్రామాణికమైనటువంటి ఆచార్యులుగా చెప్తారు. తర్వాత లక్ష్మీ సాంప్రదాయంలో లేదా శ్రీ సాంప్రదాయంలో మనకి రామానుజాచార్యులు పరమోత్కృష్టు మనకి చెప్పబడింది. అలాగే శివ సాంప్రదాయం లేదా రుద్ర సాంప్రదాయం ఏదైతే ఉందో ఈ శివ లేదా రుద్ర సాంప్రదాయంలో విష్ణు స్వామి మనకి ప్రముఖమైనటువంటి ఆచార్యులుగా చెప్తూ ఉంటుంటారు. అలాగే 4 కుమారాస్ దాంట్లో నింబర్కాచార్యులు. సో మరి ఏంటి శాశ్వతమైన దివ్యమైనటువంటి జ్ఞానము అని చూస్తే హరి కృష్ణ ఈ శాశ్వతమైనటువంటి దివ్యమైనటువంటి జ్ఞానము ఏమిటి మనం చూసేదంటే భగవంతుడు మరియు ఆ భగవంతుని యొక్క విభూతుల జ్ఞానము, ఆ భగవంతుని యొక్క లీలల ఆ విభూతుల యొక్క ఐశ్వర్యాల యొక్క జ్ఞానం గురించి మనము చూడబోతూ ఉండేటువంటిది. అలాగే ఆత్మ జ్ఞానం, ఆత్మ సంబంధమైనటువంటి జ్ఞానాన్ని మనము చూస్తూ ఉండేటువంటిది. అలాగే మనకి భగవంతుడికి మధ్య ఉండేటువంటి సంబంధం. సో మరి ఆ విధంగా దివ్యమైనటువంటి శాశ్వతమైనటువంటి జ్ఞానాన్ని మనకి ఈ 4వ అధ్యాయంలో ఇస్తున్నారు. ఎందుకంటే 3వ అధ్యాయంలో కర్మ చేయమని ఆజ్ఞ వచ్చింది. ఆ కర్మను ఎలా చేయాలి జ్ఞానంతో అంటూ చెప్తూ ఉన్నటువంటిది 4వ అధ్యాయం. సో కాబట్టి 3వ అధ్యాయంలో యజ్ఞార్థంగా కర్మలు చేయమని చెప్పబడ్డవి. మరి యజ్ఞాల యొక్క విస్తృతమైనటువంటి ఆధ్యాత్మిక రూపాలు 4వ అధ్యాయంలో మనకు చెప్పబడుతూ ఉంటాయి. సో ఆ విధంగా అర్జునుడు అంటే కృష్ణ భగవానుడు ఇంకా చెప్తున్నారు, స ఏవాయం మయా తేధ్య యోగం ప్రోక్త పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హేతదుత్తమం. నీవు నా యొక్క భక్తుడవు మిత్రుడవు కనుక మరి భగవంతునితో సంబంధం ఉన్నటువంటి ఈ దివ్య జ్ఞానాన్ని, ఈ పురాతనమైనటువంటి శాస్త్రాన్ని నీకు నేను తెలియచేస్తూ ఉన్నాను అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే మానవుల్లో మనకి 2 రకాలుగా చెప్పుకోబడుతుంది, ముక్త జీవులు, బద్ధ జీవులు. సో సాధారణంగా భక్తులు లేదా దానవులుగా భక్తులు అభక్తులుగా చెప్పవచ్చు. బద్ధ జీవులు, ముక్త జీవులు, ఆ భక్తులు అభక్తులుగా అట్లా చెప్పుకునేటువంటి అంశం. మరి ఇక్కడ అర్జునుడు భక్తుడైనటువంటి కారణంగా ఆ భగవంతుడు ఈ గొప్ప శాస్త్రాన్ని గ్రహించుకునేవాడుగా అతన్ని ఎంపిక చేసి మరి ఆ అర్జునుడికి ఈ దివ్యమైనటువంటి జ్ఞానాన్ని, ఈ పరమ రహస్యమైనటువంటి శాస్త్రాన్ని అర్థం చేసుకోగలడు అనేటువంటి ఉద్దేశంతో ఆయనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. ఆ విధంగా ఎప్పుడైతే శ్రీకృష్ణ భగవానులు అర్జునుడితో ఈ దివ్య జ్ఞానాన్ని నేను సృష్టి ప్రారంభంలోనే సూర్యదేవుడైనటువంటి వివస్వానులకు బోధించాను అంటే సహజంగానే డౌట్ వస్తూ ఉంటుంది కదా. ఎందుకంటే మరి శ్రీకృష్ణుడు అర్జునుడు ఇద్దరు కూడా ద్వాపర యుగాంత సమయంలో ఉన్నటువంటి వాళ్ళు. మరి సూర్యుడు ఎప్పుడో సృష్టి ప్రారంభం నుంచి ఉన్నటువంటి వాడు కదా. అప్పుడే అందుకే అర్జునుడు డౌట్ వచ్చింది కాబట్టి అర్జునుడు ఒక భక్తుడుగా శిష్యుడుగా అడుగుతూ ఉన్నాడు. అలా భక్తుడుగా శిష్యుడుగా కాకపోతే
మరి భావబామర్దులుగా ఇద్దరు అనుకున్నట్లయితే ఎప్పుడైతే శ్రీకృష్ణ భగవానుడు ఆ విధంగా చెప్పారు వెంటనే అర్జునుడు అనేవాడు, ఏ కృష్ణ ఊరుకోవే చెప్తున్నావు అంటూ అనేవాడు కదా. కానీ ఇక్కడ ఏంటి, వాళ్ళిద్దరి మధ్య ఉన్న సంబంధం గురు శిష్యులు. ఆయన శరణాగతుడయ్యాడు అర్జునుడు శ్రీకృష్ణ భగవాను. సో కనుక అర్జునుడు చాలా వినయంతో ప్రశ్నలు అడుగుతున్నాడు ఇక్కడ. అర్జున ఉవాచ అపరం భవతో జన్మ పరం జన్మ వివస్వతః కథమేతద్వి జానీయాం త్వమాదౌ ప్రోక్తవానీతి. సో ఇక్కడ మరి ఆ అర్జునుడికి డౌట్ వచ్చినటువంటి విషయాన్ని కృష్ణ భగవానుల వారితో అడుగుతూ ఉన్నటువంటి అంశం. సో మరి ఆ సందేహాన్ని ఆయన అడగడం, దానికి ఆ భగవంతుడు ఇచ్చేటువంటి వివరణ ఏంటి ఇక్కడ చూడండి. ఆయన ఏమంటున్నాడు అర్జునుడు, సో కృష్ణుడితో అర్జునుడు అంటూ ఉన్నటువంటి అంశము అపరం భవతో జన్మ. అపరం అంటే భవత జన్మ, భవత అంటే నీ యొక్క జన్మ, అపరం అంటే తరువాత. ఎవరి తరువాత? పరం జన్మ వివస్వత. మరి సూర్యదేవుడైనటువంటి వివస్వుడు తర్వాత నువ్వు జన్మించావు కదా, మరి నువ్వేమో నాతో వివస్వానుడికి, సూర్యదేవుడైనటువంటి వివస్వానుడికి ఈ దివ్య జ్ఞానాన్ని బోధించాను అంటున్నావు. కాబట్టి దీనిని నేను ఏ విధంగా అర్థం చేసుకోవాలయ్యా అంటూ అర్జునుడు అడుగుతూ ఉన్నటువంటి అంశం. సో ఈ శాస్త్రాన్ని నీవు ఆదిలోనే, ఎందుకంటే అర్జునుడి డౌట్ రావడం సహజమే, నీవు సూర్యుడు అయినటువంటి వివస్వానుడి కంటే మరి పూర్వుడు, అంటే ఆ సూర్యదేవుడు వివస్వానుడు ఈయన కంటే పూర్వీకుడు కదా. మరి అటువంటప్పుడు నీవు ఈ విద్యను, ఈ దివ్య జ్ఞానాన్ని అతడైన శ్రీ వివస్వానుడికి ప్రారంభంలోనే ఉపదేశించున్నావు అని చెప్తున్నావు. దీన్ని నేను ఎలా అర్థం చేసుకోవాలి కృష్ణ అంటూ అడుగుతున్నాడు అర్జునుడు. అప్పుడు కృష్ణ భగవానుల వారు సమాధానం చెప్తున్నారు అర్జునుడితో. శ్రీ భగవానువాచ బహుని మే వ్యతీతాని జన్మాని తవ చార్జున తన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. మరలా ఇక్కడ పరంతప అంటూ సంబోధిస్తూ, ఓ పరంతప, నీకును నాకును బహుని మే వ్యతీతాని జన్మాని తవ చ అర్జున అంటూ ఉన్నటువంటిది. ఇక్కడ బహుని అంటే చాలా, అనేకమైనటువంటి. బహుని మే, మే అంటే నాకు. మరి అలాగే ఇక్కడ జన్మాని చ తవ అర్జున అంటూ చెప్తున్నారు. సో కనుక నీకు నాకు, నాకును, నీకు మరియు నాకును పలు జన్మలు గడిచినవి, కానీ నీవు వాటన్నిటినీ మర్చిపోయావు, కానీ అవన్నీ నాకు గుర్తున్నాయి అర్జున అంటూ చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే మరి ఆ కృష్ణ భగవానుడు ఆయన యొక్క అనేకమైనటువంటి అవతారాల గురించి బ్రహ్మ సంహితలో చెప్పబడుతుంది. అద్వైతమచ్యుతమనదిపు మనంతరూపం ఆద్యం పురాణ పురుషం
నవయౌవనం చ వేదేషు దుర్లభమధుర్లభమాత్మభక్తౌ గోవిందం ఆది పురుషం తమహం భజామి. సో ఇక్కడ పూర్ణుడు, చ్యుతి లేనటువంటి వాడు, అనాది అయినటువంటి ఆ ఆది పురుషుడైనటువంటి గోవిందుణ్ణి నేను భజిస్తున్నాను అంటూ బ్రహ్మ సంహితలో బ్రహ్మ సాక్షాత్తుగా చెప్పినటువంటి. ఎందుకంటే ఆయన అనంత రూపాల్లో విస్తరించి మరి ఆయన విస్తరించినా కూడా ఆది అయినటువంటి పురాతనమైనటువంటి వాడు, సర్వదా నవయవ్వనిగా గోచరించేటువంటి వాడు అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి ఆ బ్రహ్మ కూడా భగవంతుడిని కీర్తించినటువంటి అంశాలు చూస్తాం. సో ఇంతకుముందు చెప్పినట్లుగా సూర్యదేవుడు, ఆ కృష్ణ భగవానుడు సూర్యదేవుడికి, ఎందుకంటే మనువు కంటే ముందుగానే ఉన్నటువంటి వాడు కనుక మనకి 12 లక్షల సంవత్సరాలకు ముందుగానే జరిగి ఉన్నటువంటిదిగా మనము దీన్ని తెలుసుకోవలసినటువంటి అంశం. అజోపి సన్నవ్యాత్మా భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. సో మరి ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటిది, ఓ అర్జున, అంతకుముందు చెప్పారు కదా, నీకును నాకును పలు జన్మలు గడిచినవి, కానీ నీవు అవన్నీ మర్చిపోయావు, కానీ నేను అవన్నీ నాకు గుర్తున్నాయి అని చెప్పినటువంటి అంశం. సో ఇంకా మరి చెప్తున్నా, అజోపి సన్నవ్యాత్మా భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్టాయ సంభవామ్యాత్మమాయయా. సో ఇంకా చెప్తున్నారు ఆయన, నేను పుట్టుక లేని వాడిని, నాశనం లేని వాడను అయి కూడా ఈ సమస్త ప్రాణులకు ప్రభువునై ఉండి కూడా ఆది అయిన దివ్య స్వరూపంతోనే నేను ప్రతి యుగంలోనూ అవతరిస్తూ ఉంటాను అంటూ చెప్తున్నారు. నారాయణుడు గాను, సో అలా కలియుగంలో వచ్చేటువంటి మనకి చైతన్య మహాప్రభు, వీళ్ళంతా ఈ విధంగా భగవంతుడు వివిధ అవతారాలలో ఆయన వస్తూ ఉన్నటువంటి, ఎందుకంటే ఆ భగవంతుని యొక్క జన్మ విశేషాన్ని గురించి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో భగవంతుడికి మనకి మధ్య ఉండేటువంటి, భగవంతుడు మనల్ని ఇది చేస్తుంది, కానీ భగవంతుడికి మనకు మధ్య ఉన్నటువంటి ఆ పోలికలను చూసినట్లయితే కృష్ణుడు శాశ్వతము మరియు దివ్యమైనటువంటి జ్ఞానాన్ని కలిగి, అదే జీవాత్మ తీసుకుంటే శాశ్వతమైనటువంటి వాడే జీవాత్మ కూడా, కానీ గత జన్మలను మర్చిపోతాడు అంటూ చెప్పబడుతూ ఉన్నాడు. మరి భగవంతుడు ఆత్మమాయ ద్వారా అవతారాలు తీసుకుంటే, మనమేమో మన యొక్క కర్మ బంధనాలను అనుసరించి వివిధ రకాలైనటువంటి సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులలో ఏదో ఒక దేహాన్ని పొందేటువంటి అవకాశం. సో మరి ఆ భగవంతుడు ఆధ్యాత్మిక శరీరంతోనే నిలిచి ఉంటాడు, సత్సిత్ ఆనందమయమైనటువంటి. మరి జీవుడు భౌతికమైనటువంటి శరీరాన్ని అంగీకరిస్తాడు, అలాగే శరీరానికి మరియు ఆత్మకు మధ్య, భగవంతుని యొక్క శరీరానికి మరియు ఆత్మకు మధ్య తేడా లేదు, కానీ జీవాత్మ గుర్తే ఆత్మ శరీరాన్ని పొందుతుంది, అవే స్థూల సూక్ష్మ శరీరాలు, ప్రతి జన్మ గుర్తుంటుంది అని చెప్తారు.
మరి భగవంతుడికి ఇంతకుముందు చెప్పినట్లుగా ప్రతి జన్మ కూడా గుర్తు ఉంటుంది. మన శరీరం మారగానే మన గతానికి సంబంధించినటువంటి విషయాలను కూడా మనము మర్చిపోతాం. సో ఆ విధంగా భగవంతుని యొక్క ఆ ఎలా అవతరిస్తారు అనేటువంటి దానికి ఆయన ఆ దివ్య దేహంతోనే అవతారాలు తీసుకుంటారు అని చెప్పడం జరుగుతున్నటువంటిది. సో మరి ఎప్పుడు అవతరిస్తాడు? మరి భగవంతుడు వస్తారు అంటున్నారు కదా, చాలా మందికి అవుతుంది. ఈ కలియుగంలో ఇంత విచ్చలవిడిగా జరుగుతూ ఉంటే భగవంతుడు రాడేంటి? ఆయన వస్తాడు. సో యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానమధర్మస్య తదాత్మానం సృజామ్యహం. సో శ్రీకృష్ణ భగవానులు వారు అర్జునుతో అంటూ ఉన్నాడు, ఓ భరత వంశీయుడా అర్జున, ఎప్పుడెప్పుడు ఎక్కడ ఎక్కడ ధర్మ ఆచరణకు హాని కలుగుచుండునో మరియు అధర్మము పెరిగిపోతుందో ఆ సమయంలో నేను స్వయంగా అవతారాన్ని తీసుకుంటాను అంటూ చెప్తున్నారు. ఎప్పుడు భగవంతుని యొక్క ఆవశ్యకత ఉంటే అప్పుడు ఆయన వివిధ అవతారాలు, రాముడు గాను, నరసింహుడు గాను, వరాహ అవతారంలో గాను, కూర్మ అవతారంలో, ఇలా అవతారాలు ఆయన తీసుకొని ఆయా పరిస్థితులకు అనుకూలంగా తీసుకునేటువంటి విషయాన్ని మనం చూస్తాం. సో ఇంకా చెప్తున్నారు, పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. సో ఇంకా చెప్తున్నారు, మరి ఎందుకు భగవంతుడు అవతారాన్ని తీసుకుంటాడు అనేటువంటి చెప్తూ ఉన్నారు ఇక్కడ. పరిత్రాణాయ సాధూనాం, సాధుజనులను అంటే భక్తులను ఉద్ధరించడానికి ఆయన అవతారాలు తీసుకుంటారు, సాధువులను రక్షించుకోవడానికి. అదే సమయంలో వినాశాయ చ దుష్కృతాం, దుష్కృతులు దుర్మార్గులు అయినటువంటి వాళ్ళని ఆయన శిక్షిస్తూ ఉంటాడు అని చెప్తూ ఉన్నటువంటి. సో మరి సాధుజనులను రక్షించుకోవడానికి, అదే సమయంలో దుర్జనులైనటువంటి దుష్కృతులను నశింప చేయడానికి ఆ భగవంతుడు అవతారాలు తీసుకుంటాడు అని చెప్తున్నారు. ప్రతి యుగంలోనూ ఆయన స్వయంగా అవతరిస్తాను అని చెప్తున్నారు. సో మనకి మరి భగవద్గీత అందించినటువంటి ఆ శ్రీకృష్ణ భగవానుడు ఆ ద్వాపర యుగంలో దేవకి వసుదేవుల యొక్క పుత్రుడుగా ముందుగా వారికి చతుర్భుజ నారాయణుడుగా దర్శనం ఇచ్చినటువంటిది చెప్తూ ఉంటుంటారు. ఆ భగవంతుడు మరి ఇక్కడ తదుపరి బాలుడుగా, ఆ తర్వాత నంద యశోదల ఇంటికి మార్చబడినటువంటి అంశాన్ని చూస్తాం. మరి ఎందుకు, ఏంటి బెనిఫిట్? ఆ భగవంతుని యొక్క దివ్య కర్మలను గురించి, ఆ భగవంతుని గురించి తెలుసుకుంటే మనకేంటి లాభం అని అడుగుతాం కదా, నాకేంటి? సో చెప్తున్నారు అందుకే ఇక్కడ, జన్మ కర్మ చ మే దివ్యం ఏవం యో వేతి తత్వతః త్యక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో ఇంకా ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి, ఓ అర్జున, నా జన్మము మరియు కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నవారు తమ దేహం విడిచిపెట్టిన తరువాత తిరిగి భౌతిక జగత్తులో జన్మించక నా యొక్క నిత్య శాశ్వతమైనటువంటి ధామంలో ఉంటారు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో మరి ఆ భగవంతుడు ముఖ్యంగా సాధువులను రక్షించుకోవడానికి, అంటే భక్తులను రక్షించడానికి, మరి అలాగే అధర్మ పరులు ఉన్నటువంటి దుష్కృతులను శిక్షించడానికి ఆ భగవంతుడు ప్రతి యుగంలోనూ అవతరిస్తాను అంటూ చెప్తూ ఉన్నటువంటిది. అలాగే మరి ఇంకా చెప్తున్నారు, జన్మ కర్మ చ మే దివ్యం యో వేత్తి తత్వతః
త్యక్వా దేహం పునర్జన్మ నైతి మామేతి. సో అర్జున, ఓ అర్జున, నా యొక్క జన్మ కర్మల దివ్య స్వభావాన్ని తెలుసుకున్నటువంటి వాడు, అంటే ఆ దివ్యధామము నుండి భగవంతుని యొక్క అవతరణ గురించి మనకి ఇంతకుముందు చెప్పబడినటువంటి, మరి ఆ భగవాన్ యొక్క జన్మను గురించి సత్యాన్ని అర్థం చేసుకోగలిగేవాడు అంతకు ముందే బంధ విముక్తుడై ఉంటాడు అని చెప్తారు. అందుకే ప్రస్తుత భౌతిక దేహాన్ని విడిచిపెట్టినటువంటి వాడు ఆ విడిచిపెట్టగానే వెంటనే అతడు భగవద్ రాజ్యానికి వెళ్తాడు అని చెప్తారు. మరి వాస్తవానికి అటువంటి ఆ భవబంధ విముక్తి ఏమాత్రమూ సులభతరం కానటువంటిది అంటూ చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు, మరి ఎవరు ఆ భగవంతుని గురించి అర్థం చేసుకోగలరో చెప్తున్నారు ఈ శ్లోకంలో. వీతరాగ భయ క్రోధ మన్మయా మాముపాశ్రితాః బహవో జ్ఞాన తపస పూత మద్భావమాగతాః. రాగము భయము క్రోధము నుండి ముక్తులై నాయందే సంపూర్ణంగా స్థితులై ఉండి నన్నే ఆశ్రయించినటువంటి ఎంతో మంది ఇంతకు పూర్వము నా యొక్క జ్ఞానం చేత పవిత్రులై మరి ఉన్నారు. వారందరూ ఆ విధంగా వారందరూ నా యొక్క దివ్య ప్రేమను పొందారు అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో అంటే ఎవరు ఆ భగవంతే ఈ వీతరాగ అంటే ఆసక్తి భయము క్రోధము వాటి నుండి ముక్తులైనటువంటి వారు మాత్రమే ఆ భగవంతుని యొక్క ధామాన్ని చేరుకోగలరు అని చెప్తున్నారు. ఎందుకంటే ఆ భౌతిక తత్వంతో ప్రభావితుడైనటువంటి వ్యక్తి పరతత్వం యొక్క ఆ రూప స్వభావాన్ని అర్థం చేసుకోవడం అనేటువంటిది చాలా కష్టం అని చెప్తూ ఉంటుంటారు. సో కనుక వాళ్ళు ఈ సాధారణమైనటువంటి దేహ భావనకి అనురక్తులై ఈ భౌతికమైనటువంటి విషయాల ఎడ ఆసక్తులై ఉంటారు అనేటువంటిది మనము చూస్తూ ఉన్నాం. సో ఇంకా చెప్తున్నారు మనకి ఇక్కడ, ఏ యథా మాం ప్రపద్యంతే తాం తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. సో ఇంకా చెప్తున్నారు, ఓ అర్జున, ఎవరెవరు ఏ ఏ విధంగా నన్ను ఆశ్రయిస్తారో నన్ను శరణుజొచ్చుతారో వారిని ఆ విధంగా నేను కరుణిస్తాను అనుగ్రహిస్తాను అంటూ చెప్తూ ఉన్నారు. ఓ అర్జున, అందరూ అన్ని విధాలా నా మార్గాన్ని అనుసరిస్తూ ఉన్నారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ప్రతి ఒక్కరు కూడా భిన్న రూపాలలో శ్రీకృష్ణుణ్ణి అన్వేషిస్తూ ఉన్నారు అని చెప్తున్నటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. మరి ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు తన నిరాకార బ్రహ్మజ్యోతి తేజంలోను అణువులతో పాటు ప్రతి దానిలోనూ వసించేటువంటి సర్వవ్యాపక పరమాత్ముడుగాను, అలాగే ఆ విశుద్ధ భక్తుల చేత అతడు పూర్తిగా అనుభూతమవుతాడు అని చెప్తుంటారు. సో ఆ విధంగా ఎవరెవరు ఏ ఏ విధాలుగా నన్ను ఆశ్రయిస్తే ఆ విధంగా వాళ్ళని నేను అనుగ్రహిస్తాను అంటూ సో ఇంకా చెప్తున్నారు, మరి ఎందుకు భగవంతుడిని పూజించడానికి బదులుగా ఇతర దేవతార్చన ఎందుకు జరుగుతుందో చెప్తున్నారు ఇక్కడ ఈ శ్లోకంలో. ముఖ్యంగా కాంక్షం తప కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మనుషే లోకే సిద్ధిర్భవతి కర్మజా.
సో ఇంకా చెప్తున్నారు ఇక్కడ, కాంక్షంత కర్మణాం సిద్ధిం యజంత ఇహ దేవతాః క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజా. ఈ భౌతిక జగత్తులో జనులు కామ్యకర్మలలో విజయం కోరుకున్నటువంటి కారణంగా వారు దేవతలను పూజిస్తారు. సహజంగా వాళ్ళు ఈ జగత్తులో త్వరగానే వారి యొక్క కామ్యకర్మల నుండి ఫలాలను పొందాలి అని ఆశిస్తూ ఉంటారు. సో కనుక మరి ఈ భౌతిక జగత్తులో జనులు కామ్యకర్మలలో విజయాన్ని కోరుకుంటూ దేవతార్చనం చేస్తూ ఉన్నారు అంటూ చెప్తున్నారు. ఇంకా చెప్తున్నారు, చాతుర్వర్ణ్యం వర్ణం మయా సృష్టం గుణకర్మ విభాగశ తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. ఇక్కడ చెప్తున్నారు ఆయన, చాతుర్వర్ణ్యం మయా సృష్ట గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో ఇంకా చెప్తున్నారు ఆయన, భౌతిక ప్రకృతి త్రిగుణాలను సో మరి వాటితో సంబంధం ఉన్నటువంటి కర్మల ప్రకారము మానవ సమాజంలోని 4 విభాగాలు నాచే సృష్టించబడినవి అంటూ చెప్తున్నారు భగవంతుడు. ఈ విధానానికి నేనే కర్తను అయినప్పటికీ కూడా నేను మార్పు లేని వాడను, నన్ను మరి అకర్తగా తెలుసుకోవాలి అంటూ చెప్తూ ఉన్నటువంటిది ఇక్కడ చెప్తున్నారు భగవంతుడు. చాతుర్వర్ణ్యం మయా సృష్టం గుణకర్మ విభాగశః. సో ఇక్కడ ఈ 4 వర్ణాలు, బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు అనేటువంటి 4 వర్ణాలు ఆ భగవంతుని చేతనే సృష్టించబడినప్పటికీ కూడా వాటికి కారణం ఏంటంటే మన యొక్క స్వభావాలను అనుసరించి. సో కనుక ఈ 4 వర్ణాలు, ఎందుకంటే భగవానుడే సమస్త సృష్టికి సమస్తామునకు ఆయనే మరి సమస్తము ఈ భౌతిక జగత్తులో కానీ ఆధ్యాత్మిక జగత్తులో కానీ ఏది ఉన్నది అంటే అది ఆ భగవంతుడి నుండే ఉత్పన్నమవుతూ ఉన్నట్టు. ఎందుకంటే ఏది కూడా ప్రతిదీ ఆయన చేతనే పోషించబడుతుంది, ఆయన ద్వారానే విలయమవుతుంది, ఆయన ద్వారానే సమాప్తం అవుతూ ఉండేటువంటి. మరి ఇంకా చెప్తున్నారు, నమాం కర్మని లింపంతి నమే కర్మ ఫలే స్పృహా ఇతి మాం యోభిజానాతి కర్మభిర్న స బధ్యతే. సో ఇంకా మనకి చెప్తూ ఉన్నటువంటి అంశం, వాస్తవానికి భగవంతుడికి మనకి ఉండే సంబంధము, భగవంతుడు సంపూర్ణ స్వేచ్ఛావంతుడు, సంపూర్ణ పురుషోత్తముడు. మనము ఈ త్రిగుణాల చేత బంధించబడి ఉన్నటువంటి వాడు. మరి భగవంతుని యొక్క రూపము శాశ్వతమైనది, మనం తాత్కాలికమైనది, ఈ దేహాన్ని వదిలివేయగానే వెళ్ళేటువంటి. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ, కిం కర్మ కిమ కర్మేతి కవయోప్యత్ర మోహితాః తత్తే కర్మ ప్రవక్ష్యామి యద్ జ్ఞాత్వా క్షయసే శుభాత్. సో ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ఏది కర్మ ఏది అకర్మ అనే నిర్ణయం తీసుకోవడంలో బుద్ధిమంతులు కూడా మోహితులు అవుతూ ఉంటారు. కనుక ఇప్పుడు నేను కర్మ అంటే ఏమిటి వివరిస్తాను
అది తెలుసుకున్న తదుపరి నీవు సమస్త యజ్ఞ అంటే ఆ సుఖాలకు ఆ శుభ అశుభ అంటే సమస్తమైనటువంటి అశుభాల నుండి బయటపడతావు అంటూ చెప్తూ ఉన్నాడు. ఆ బంధనాలన్నిటి నుండి కూడా విడిపించుకోవచ్చు అని చెప్తున్నారు. అందుకే ఇక్కడ కృష్ణ భక్తి భావనలో ఉన్నటువంటి ఆ కర్మను పూర్వ ప్రామాణికులైనటువంటి వారి యొక్క ఉదాహరణల ద్వారా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, కర్మణో హ్యపి బోధవ్యం బోధవ్యం చ వికర్మణః అకర్మణశ్చ బోధవ్యం గహనా కర్మణో గతి. సో ఇంకా చెప్తున్నారు, కర్మ రహస్యములను గురించి అర్థం చేసుకోవడం చాలా కష్టమైనది, క్లిష్టమైనటువంటిది. కనుక మరి కర్మ, వికర్మ, అకర్మ ఈ మూడింటి యొక్క స్వభావాన్ని గురించి తప్పక తెలుసుకోవాలి అర్జున అంటూ చెప్తున్నారు. సో మనకి ఈ కర్మలు అనేవి 3 రకాలుగా విభజించబడి ఉన్నటువంటి అంశము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద కీ జై. సో ఇది ఈరోజు కొన్ని శ్లోకాలు, 4వ అధ్యాయంలోని శ్లోకాలు. అవి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భావన ద్వారా వివరించినటువంటి. హరే కృష్ణ. ప్రభుజీ, మాతాజీ, ఎవరికైనా ఏవైనా సందేహాలు ఉంటే. హరే కృష్ణ. చాంటింగ్ పెట్టేద్దాం ఒక రౌండ్. హరే కృష్ణ. హరే కృష్ణ.